ដែលរស់ក្នុងប្រទេសសេរីមានអឺរ៉ុបសហរដ្ឋអាមេរិកអូស្ត្រាលី
លីនាំគ្នាគៀងគោពន្យល់ខ្មែរឲ្យគ្រប់គ្រងសមឲ្យប្រទេសចិនជួយខ្មែរព្រោះគេយល់ថាសហរដ្ឋអាមេរិកមិនជួយខ្មែរពេញដៃពេញជើងទេពួកនេះច្រើនជាអតីតខ្មែរក្រហមគេធ្លាប់ការពាររាជានិយមសេហនុសពថ្ងៃខ្លះបន្តការពារសេហមនីស៊ីប៉ែដូចឆ្លងជញ្ជក់ឈាមខ្មែរខ្លះធ្លាប់បំរើក្នុងចលនារំដោះជាតិត្រីភាគីជាមួយខ្មែរក្រហមមិនដូចក៏គេមិនបាននាំគ្នាទៅសុំសិទ្ធិជ្រកកោនព្រោះនៅស្រុកចិនក៏មិននេះតើគេភ្លេចហើយឬថាគឺចិននឹងយួនដែលជាអ្នកនាំឲ្យខ្មែរស្លាប់អស់ជាង3លានអ្នកលើប្រជាជាតិខ្មែរដែលមានតែ7លានអ្នកព្រោះគឺសីហនុស្ដេចក្បត់ជាតិអតតតនិយមនេះហើយដែលឃោសនាបោកប្រាស់ឲ្យខ្មែរជឿថាចិនជិតមួយកោតអ្នកពេលនោះជួយខ្មែរនៅពីក្រោយខ្មែរប្រឆាំងអាមេរិកដល់ពេលនេះខ្មែរស្លាប់ទាំងសីហនុទាំងខ្មែរក្រហមហ៊ុនសែនជាសឹមហេងចម្រិនមិនហ៊ានចូលឆ្លើយសារភាពការពិតនៅមុខតុលាការខ្មែរក្រហមទេដូច្នេះមហាទុក្ខវេទនារបស់ប្រជាជាតិខ្មែរគឺប្រទេសចិននឹងយួននេះឯងសពថ្ងៃចិននៅពេញស្រុកខ្មែររួចមកហើយចិនជាអ្នកវិនិយោគទី1កំពុងចម្រាញ់ធនធានប្រទេសខ្មែរសពថ្ងៃយួនវាកំពុងបន្តឈានពានកាត់យកទឹកដីខ្មែរចិនវាចម្រាញ់បំផ្លាញបរិស្ថានធនធានធម្មជាតិខ្មែរគ្រប់ទិសទីប្រជាជនចិននឹងយួននាំគ្នាមករស់នៅស្រុកខ្មែរសន្តិសន្ធប់ណាស់អត់ច្បាប់អត់ទម្លាប់ខុបខិតជាមួយអ្នកដឹកនាំខ្មែរក្បត់ជាតិពុករលួយហើយគេបន្តធ្វើអាណានិគមលើទឹកដីបំផ្លាញសេដ្ឋកិច្ចបំពុលនយោបាយធ្វើឲ្យប្រជាជាតិខ្មែរក្រីក្រធ្វើឲ្យយុវជនខ្មែរអត់ការងារព្រោះគេកើតមកភ្លាមខ្មែរជំពាក់បំណុលបរទេសជាង10កោតរួចមកហើយហើយយុវជននឹងគ្មានអនាគតទេបើខ្មែរនៅបរទេសចងរៃរោរពទាំងនោះយល់ថាយួនចិនល្អមិនក៏គេមិននាំគ្នាទៅរស់ហើយដេកស្លាប់សោយសុខនៅស្រុកចិនស្រុកយួនឲ្យហើយពីពេលនេះទៅតើគេនៅបន្តរស់នៅក្នុងប្រទេសសេរីហើយបន្តពន្យល់ឆោបោកឲ្យប្រជាជាតិខ្មែរក្នុងស្រុកស្លាប់ដល់ណាទៀតគឺសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យដែលរំដោះខ្មែរខ្មែរអើយស្រុកឡើងនៅប្រទេសថៃការតស៊ូនៃបកប្រឆាំងមានភាពឆ្លាតឆ្វង់មានគោលដៅច្បាស់លាស់តុលាការធម្មនុញ្ញថៃកាត់ក្តីទម្លាក់យិញលកស៊ីណាវត្រាព្រោះលោកស្រីបានរំលោភស្មារតីរដ្ឋធម្មនុញ្ញក្នុងការចាត់តាំងនិងដកមន្ត្រីធំធំគឺជាសក្ខីភាពដែលប្រទេសថៃជាប្រទេសនីតិរដ្ឋអ្នកដឹកនាំថៃគេគោរពស្ថាប័នរដ្ឋគេគោរពឆន្ទៈប្រជាជាតិគេគឺស្ថាប័ននីមួយនីមួយឯករាជ្យអ្នកដឹកនាំគេមានចិត្តគំនិតខួរក្បាលជាអ្នកប្រជាធិបតេយ្យពិតៗរីឯអ្នកដឹកនាំខ្មែរវិញថោកទាបខ្លះជាអាលីហើយខ្លះជាឆ្កែតឿរីឯស្ដេចខ្មែរទាំងឪទាំងម៉ែទាំងកូននាំគ្នាក្បត់ជាតិដូចនាយករដ្ឋមន្ត្រីខ្មែរហ៊ុនសែនបកប្រជាជននិងអ្នកដឹកនាំបកសង្គ្រោះចៅបែរជាមានគំនិតមើលងាយជន់ឈ្លីឆន្ទៈប្រជាជាតិដើម្បីបំរើប្រយោជន៍បកខ្លួនឯងទៅវិញរីឯរដ្ឋាភិបាលហ៊ុនសែនចៅក្បត់ជាតិអត់ខ្វល់ពីលទ្ធិប្រជាធិបតេយ្យមិនកោតញញើតមតិជាតិមតិអន្តរជាតិមតិអ្នកប្រឆាំងមតិជនរងគ្រោះទេគឺវាយកតែឈ្នះវាត្រូវតែបន្តបង្ក្រាបវាយបំបែកបំបាក់ដោយកងអសន្តិសុខរបស់វាដើម្បីបំរើយួនចិនដើម្បីការពារប្រយោជន៍ផ្ទាល់ខ្លួនវាគ្រួសារវាបាក់ពួកវានិងបំរើបរទេសហេតុអ្វីក៏បាក់សង្គ្រោះចៅខ្លាចហើយខត់ប្រជាជាតិខ្មែរមិនឲ្យបះបោប្រឆាំងទម្លាក់ហ៊ុនសែនមិនដោយឲ្យហ៊ុនសែនបន្តគ្រប់គ្រងរដ្ឋបាន9ខែឬក៏បន្ត2ឆ្នាំកន្លះឬប្រហែលជាបន្តរហូតចប់5ឆ្នាំក្នុងអាណត្តិទី5នេះក្រោយពីហ៊ុនសែនបានបន្លំលទ្ធផលបោះឆ្នោតថ្ងៃ28កក្កដា2013មកហ៊ុនសែនអឹមសួស្តីទេពលីថាត្រូវតែមានទោសអក្រិតព្រោះជាចោរលួចឆ្នោតនៃប្រជាជាតិខ្មែរដូច្នេះសំរងស៊ីបានយល់ព្រមក្បត់ឲ្យមានការបោះឆ្នោតអាណត្តិទី6ទៅវិញឯណោះគឺនៅខែកុម្ភៈឆ្នាំ2018កែមសខាហាក់យល់ព្រមឲ្យមានការបោះឆ្នោតពាក់កណ្ដាលអាណត្តិក៏ប៉ុន្តែទោះជាពាក់កណ្ដាលអាណត្តិឬនៅជិតដំណាច់ឆ្នាំ2018ក៏បាក់ទាំងពីរនេះគ្មានសិទ្ធិអំណាចធ្វើអ្វីដើម្បីសុំក៏លំក្បត់ជាតិក្បត់ឆន្ទៈប្រជាជាតិទេបាក់ទាំងពីរនេះគ្មានសិទ្ធិចរចាលបលាក់ចែកអំណាចចោះចូលបោកប្រាស់ប្រជាជាតិខ្មែរបែបនេះទេត្រូវតែប្រគល់អំណាចនានាជាបន្តឲ្យប្រជាជាតិខ្មែរវិញប្រជាជាតិខ្មែរត្រូវប្រគល់អំណាចនេះជា
bản đồ hòa xong ở cổm bạc xa chết ổn trạc cao. Khi mai trời đánh dùn, đánh hồn sàn sàn, tớm ách nôm khả nê chứa rửa rộp bọp thơ mây, riêng chăm sạch tha bàn liên nê ở miền lạc thịp rồi chết tập tay đâm bạch bọc nào đòi xa rấy. Khả nông rộp bọp sắp thang ngay, cả nạc bạc sẵn cổ cháu, cứ chế cả nạc bạc bọc bà hà riêng bọn lòm phân nê riêng chui sẵn cổ cháu. Cứ chế cả nạc bạc con chân, đánh thay này sạch xe hà nụ, đại chế khả nhông cảnh chế dùn, hay còn phung bàm ra rửa xa cạp yên y chiên này dùm tì bí. Ở khả mái, rùa hắc kết này dùa thao tiệp, khả mái trái bọc cháu chất cổm nất xa kê phùm rì chiên này dùm xe hà nụ át tạ tốt thạ này dùm cháu. Cứ trái chốc chua rụp xe hà nụ, rụp thốt xe hà mà ni, nâng rụp thốt mà nếch nám bây cầm ai bật chiên chết khả mái bên chất cái đau cửa hai chút khăn xâm ba nức khơi nhòm bơ có bọc chiết này sạch đang bay rụp. Rốt này sau khả mái, cửa xa bí, đại chế khả nhông cảnh chế dùn của rụp rụp thốt Hồ Chí Minh, chôn chạc là bọt này dùm bạch cá, còn mà ní cứ cửa xa xe hà nụ mà nếch nâng xe hà mà ní, nâng cửa xa hôn xa bôn ra ní, đại miên con khôn mà nát nâng khôn mà ní là. Đại bây ở khả mái xung ngập chất và chế chết khả mái, mình trời ca quất tầm miên chỉ riêng rồi thằng ngày này cửa xa chồng rãi chẳng phí ní tiết tê. Rùa chế ca à mắt xâm rạp chết khả mái chẳng mùl, chế ca bòm phái mô tần đẹp hiếp khả mái, chế và chế chết trọp rung rướng, nông à đất tạc áo, chế ca bòm phái kết tử dục khả mái, ở khả lai chế và chế chết cảnh chế bò rà tế, bạch sập thằng ngày ní tê. Khả lai phí rồi bò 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 sốt màu, sập thằng ngày trọp xâm bát, chế khả mái bàn khả lai chế trọp xâm bát tò khuôn, này bác công mà ní. Cứ chế trọp xâm bát rồi bò nạ đập nuông, rồi bò cửa xa sạch, cửa xa hôn sàn, chả vai hôn sàn, miền dùn chân, đòm giả này nẹ rộp xì, nẹ miền đô la, cứ cửa xa nạ đập nuông, bị côn đò chào. Khá là chế mất phép chế tể hiên, đòm giả này chế dùn chế chân, nâu xa hạ rạp, ả rạp ế mê ra, ả rạp ế ní, nâu cô vẹt, nâu đu bài, nạ đập nuông rớt kê, khom sẵn xăm lôi prên cát, rộp xì, bọn to, khnông cục này sẽ tự cách đám, bây tục xâm rạp ả nà cốt, và chia chết con chào kê chùm non cào. Bông bên nam bây, bòm ra chất ác tạ tốt thân này dùm ổn đê rà thay prey psai đôi nạ đất nguồm rực bọp hôn sàn cảnh chè dùn nì tê. Và chia chết khả mái chếp xe dù vật chôn trâu ta ngớp bạc báo chết lạch hát đại căn phá chụp tếp kê nâng miên cái đây sẵn khâm làng vinh. Sắp thang ai, rù xí gặp bông tiêm tia xâm nông bị khả mái của hôm hôn sàn cảnh chè dùn chấm nuôn mà bọn pram rồi liên đô la. Rực bọp hôn sàn sắp thang ai chụp kẹt chân nâng bò rà tê bằng thaym lơ ní bà hai đọc cao rứ mùi mơn liên đô la. Ta hôn sàn nâng bò hơn cháy bò rà tê bọn mang cao đô la tiết đâm bê tục ở khả mái chụp nôn cao chụp kẹt bò rà tê xóm bòm nôn chua huyết bà dù và chôn nâng con khả mái chụp nôn cao thuê ca đâm bê tê xóm bòm nôn hôn sàn mùi chì vết rồi bỏ kế cứ kê khí miên lắc tập hiếp rùa sạp bài tê rùa prạ khai tách rùa bò rọc nôm khả nê bòng phốn đâm bê xóm bòm nôn hôn sàn lúc nè đo bê lại khả mái trời nôm khả nê bạc bao mùi nơ cơ thuê bạc đi vọt cả chú đánh lạch đánh hôn sàn đánh bạc có bọt chiết nâng bạc xôm cổ lôm có bọt chiết ta làm bê ở vầy nơ khả nông bà tê nì mùi nơ mùi à vây đài xâm khán chế cố đái cư bà chiết nè đất non trời tài chỉ nét che đắng nè miên sản mặt tập hiếp chỉ nét bầm ra bờ chi chiết smart strong kê trời tài tổ tuôn cầm rái bia vót tam chấm nè vị chiên lên sản mặt tập hiếp hai trời tổ tuôn ca cổ rộp cọc đai pi bờ chi chiết pro bờ chi chiết chỉ nét đằng quân tổ lót tọp tò vinh sắp thang ấy robot hòn sán bầm ra duồn bầm ra cua sa vía bầm ra cua sa bạ bờ chi chuồn bầm ra chấn hai sắp thang ấy cứ chơi robot chi chuồn bờ chi chiết khai quân ai mình ao kia tò và mình ao ba bờ chang vía ឬបាប្រឆាំងចិនយួនទេដែលគេឆ្លៀនពៀនខ្មែរប្រជាជនយួនវាងើបដេញចិត្តហើយដុតរោងចាក់ចិនព្រោះចិនកំពុងកាន់កាប់ប្រជុំកោះប៉ារ៉ាសែលដែលយួនវាអះអាងថាជាកោះរបស់វាដល់យកដែលថាប្រជុំកោះនេះស្ថិតនៅជិតប្រទេសវៀតណាមជិតប្រទេសចិនចុះកោះត្រល់ដែលស្ថិតនៅចម្ងាយ10គីឡូម៉ែត្រពីដីខ្មែរមិនក៏វាថាជាកោះរបស់វាដែលនៅឆ្ងាយពីដីវៀតណាមស្ថិតគីឡូម៉ែត្រឯណោះ คนท่านในยุรัฐมนตรีเจ้าขมายมันก็รบฉบับอันตรายเจตเมียนกันปรองเปลี่ยงมาไทยใบตุลามันปวนปรำบุญโดยการสมมติจะด่ามันก็รบฉบับทอมมันนุ่งขมายตีเวียบันโตบังการฉบับจับประเทศเจียดขมายได้กบโดยปีกำเนิดฉบับรัฐธรรมนูญจะเท่าระเมียนขมายขอจัดรัวปะสังครัวเจ้าใบจะส่งกรลุ่มหย่อนยืดหย่อนยืมคลายลับล้อลับล้อเวจ่อมันเห็นดอสไลปัญหาหรือบังฮันโกลจุ่มโฮอ้อยบ้านฉบับล้อใบเจียจ่อจ้าจ่อโจล
ចាប់ជាដាច់ខាតជាបន្ទាន់ដៃកាន់ការឈូកគ្រប់គ្រងគ្នាកុំឲ្យយឺតពេលទើបខ្មែរមានពេលទទួលសុខកម្លាំងគោលឆាប់ឆាប់គឺឯករាជ្យសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យរួមសេចក្តីតើមហាភយន្តរាយជាកលាសតវត្សមកនេះវាជាកំហុសអ្នកណាបណ្ដាលមកពីបដិបត្តិអន្តរជាតិឬបណ្ដាលមកពីបដិបត្តិមនោគមវិជ្ជាក្នុងពិភពលោកដែលមានរូបភាពជាសង្គ្រាមត្រជាក់រវាងមនោគមវិជ្ជាសេរីតំណាងដោយសហរដ្ឋអាមេរិកនិងប្រទេសអឺរ៉ុប
นแต่บันตอรูขนองพนดกมเล็บสักเล็บพุ่มกรองกาเบาประชอบเบาอบรมนายนอมปนยลบันตุมดอยระบอบริเจนยมประเจียปิทอดแต่บัดเทียประเทศเช็ดมันบาจำหอเอาพิจิณาจักกัมพูชีช่วงจะต้องอันตรายตัวเสียนุดักนอมร้อนใบอัตนาวมัดมันสนับมาเตะขมายเฉลี่ยเตะมันกรบตามฉบับอันตรายตัวให้สอบประเทศโลกเสรีครุ่นจังเทวเจียสลัดระหดดอสลับให้เงียบแต่เทวเจียมัดเจียมวยกรมนิจันยวนได้เบาปรากฏตัวเกิดดังถากกวัดสละลังอำนาจอัตนาวมัดเทวสลัดมันสกอบเช็ดก็ด่าเรียกเทวเจียนายโยรัฐมนตรีครบครองประเทศประชังโยบังเนี่ยนายโยบายนาจิตประจิตทปไตเนียนเนี่ยกวดส้มกระล้มเฉมวยยวนลำใบใต้อำนาจนึ่งเลียบสการะกระสากวดกวดบ่มรายยวนพองโจลเฉมวยกรมนิจันพองตามปัจจันเมียนเทศปัจจีจะกระปอดใส่ตะกิจเสียนุชกวดระหดเห็นประกอบใดกัมปเชียกรามหรือโกสังสินเอายวนในทางไงบวนมิถุนาเหมยป้อนประบุนไรสายสับประบุนหายยลเพิ่มอ่อยโกนใส่อามันนี้เจ้าฮัทเลคาเลยสันติสัญญาปีป้อนพรำประกอบก็หนึ่งพรมประตัวได้บันทายแต่ยุนเตี้ยขมายเตยแต่เงือบกลุ่มล้มเรียกเชียนยงขบัดเจ็ดปีนี้เจ้ามาเสียเจ้าเชนเตยขมายกลุ่มล็อกส่วนบานกลุ่มเรียกเชียนยงขมายจังไรนะที่มวยล้มอ่อขมายบัดบังกดสังซีนริกรรมเจียกร้อมในทางไงบุญมิถุนาไม่ควรประบุนโดยสายสับประบุนเรียกเชียนยงขมายที่ปีน้อมอ่อยบัดได้ปรุงประตูบัดก่อตรอก่อกระจกเสะประวัติสันทิสัญญาปีปอนปรามพระสุพลเพียบอ่อยสันทิสัญญาจ้าจ้าไม่ควรประบุนโดยเจ็ดสับประบุนไม่ปอนประบุนเลยแปดปีไม่ปอนประบุนเลยแปดใบไม่ปอนประบุนเลยแปดสับประมมันกูรบกับประเพียงปารีสไงมาไทยใบตัวลาไม่ปอนประบุนเลยไกลสมุติที่ปีจันกรมนี้จังอะไรอัตตะตัวทันยมคือกระแตประยาวใช้ตะกัดเวียเวียบ้านเบาประขมายตัวเหล่าขนมระบอบประเทศในยมตีมวยระบอบขมายกระห้องปลปดหรือระบอบพลสันบัดเจ็ดสับไงก็ได้เวียคอมเรียซาตมเนตมเนาเกี่ยมวยเสียหนุคือดันใบบอมราเสียลุตัวคลุ้นหายเบาประปจิจิตขมายเสียหนุบอมราเมื่อช่วยไล่แต่เสียหนุเห็นสำลับเรียกขมายออกเชียงใบเย็นเนี่ยเหล่าขนมระบอบปลปดเป็ดตุลาการก็หายเอาชลายจะสะใสเสียนุรถตะปูนไปกังหายก็สลับดอกแจงใบดงในตีนุปลุกกดเมียนตุนเนตตุนน้องจมวยปอลปดนำใบสองสักโลกเสนาประมกลนนลนตรงเสรีมตะขนมระบบสาเทระนักรับเสียนุเมียนตุนเนตตุนน้องจมวยฮอนแซนกับเจียยุนคือนำใบกดบานตะตัวเรียเชียนในยมตีปีมาเวงอันจังหายบานเจียกรัวซาสีหนุออกคนฮอนแซนหายชวนกบาปจีเจ็ดขมายตัวเจียกดเตยดังองกาสหะประเจี๊ยจิตใจมนอานัดของชนะมวยปอนรำบวนรอยกายสับใบกอดดอยตัวกวาดเตรตกประเทศขมาอ่อยคลายเจียขยมกับเจียยุนกอดดอยโดยชนะประเจี๊ยจิตขมาเตรโปรล้มระบอบกรมนี้หนึ่งเตรโปรล้มระบอบเรียกเชนยมตีปีนิเจ้าตีใบยุนมันโกรบให้มันเจ้าปดบังตอมาให้จิตาเล็บตะไดขมาตียุนเจี๊ยสไลด์ได้ยุนเจี๊ยโฮจิมิงยุนเจี๊ยพามบันดงเกนอมคเนียเบาสไลขมาเสียนุบานอย่างเงี้ยปีปลัวเสียนุสระลังงบเมียงหมดนิดได้เมียนเชียมยวนมันสนับกาตุนเมียนระบอบมาได้มันสนับกาปนยลมันสนับโยบบอลในประจีจิตขมาแต่เพชรนั้นมันตัวโยบในโยบายเล็บตะได้ยวนเลือปฏิกรรมประจีเต้ยวนเบาประขมาบานครองสมัยเมย์ประมัดประมองจำนวนตูสมุดเฮงสำรันเชียซิมแปนสวรรค์ครองสมัยปอลโปดกราวซอนในสัตว์เซนไนเมื่อปอนประมาณ150ปอนด์
ปีชนะมวยปอนประบุนรายจัดสับประบุนยวนบังวัลมัดเตะอันตรายเชียดเมียนสหรัฐอเมริกาเอโรปังกาสหประชาชาติในเซตแต่ทรวบจันบอกยวนโฮจิมินทร์ยวนมันโกรบกับโปรเฟรนฟารีทั้งไงมาไพ่ใบตุลาหมวยปอนประบุนรายจัดสับมวยนิเต้โดยใช้เมียนตะกาบบ้าบอลในประชาชาติขมายมวยนักเก่าเต้ได้เก็บใจไอ้กระดิ่งเก็บอันตรายเชียดไอ้ช่วยขมายบานขมายเตาชกเชื่อเลือกกาบอกพระในนักดักลองขมายเตี้ย ขมายเตาเตรียมเตี๋ยวใส่เพียบไอ้กระดิ่งดำใบอันวัดลัทธิประเชิดตะปไตต่อยคล้วนไอ้โดนแต่ปัดในวัดกาชุกบังฮั่งก่อนลองบอกเฮ้ยที่ใบอาไม่อยากเท้าขมายกบจีดรูปเพียบขมิ้นเหมือนแน่ศึกกาเชิดเต้ขมิ้นโป๊กรบสลัดรบเบียบเชียอาจมกดล้วงดำใบประยอยเลียบสการะตัวคล้วนตกอ้อยประเทศสลับประเชียเชียสลับก่อสลับเต๋อโป๊กเกอกรบองกาขมายกระห้องอัดคัวอัดกลุ่มนัดอัดปิจารณาเบา เรียดนำใบอ้อยคล้วนรั่วตัวเอกตราอัลมาเนไอ้พวกเกเก้าคลาดฮอนเซนนึ่งระบบสับไงดำใบลอยใส่สระคลาหมอกปีสหรัฐอเมริกปีออสเตรเลียปีเอโรปโดยไพ่สิพานเชียงวนวากำหงตัวจิตจิตขมายบัดใดบัดก่อบัดโปรณะเพียบตัดใดก่อได้ก่อเกมันชีกบาดได้พวกคลาฮรสโรจอฟโรลานโจลฟอนสันไปโจลปะซามหลังซีโจลปะสันซานโจลปะประเจี๊ยจนตรอลบ โจลปะสังครูเจ้าโดยสวาดันดามตีขมิ้นจะโคบิไซนโยบายขั้วเต้สัตว์ทั้งไงเกมันโตเลยหลับใบสวาดันดามตีดำใบบอมราเนนโยบายนโยบายกำศคาซ้ำรังสีโยชัดแต่ซะรบบอกปูอ้อนี้ก็ในเยธาเกมันยกขมายนาทวีเจสตรายเต้โดยชนะปูอ้อจังนี้เก่งนองเรือรถโจลปะสังครูเจ้าสรอจอสรอล้างโดยสัตว์หมอมมิดรถโจลพลือที่บุญขมายกระหอมปอลปดปลายปุยสะปูเวียสระลังอำนาจตัวขลุนกระอมสำได้สระลัง ปุ้เวียสระลังอำนาจตัวขลุนกระอมสำได้สระลังมนุกรมปเจียกรมมณีมนุสทอแต้ไปยกขมายหนักเมียนหนักรัตกาใจดังหนักโรคซีหมอกทเวเจสตรายเวียสำรับขมายขนมสังเครียมขนมเลียมมนุกรมปเจียโรเวียงวันนักอัทนหนึ่งวันนักมูลทนปุ้เวียเต้าตาเพียจานรวนตามจนบอดหลงงงคลายขมิ้นจะโคบิไซปีใส่ตะกัดปีอาเหยียทอปีวัปปะทอดำใบบำราสัตย์ ใส่เพียบซ้ำแต่เพียบในมนุษย์เจตเต้ที่พรำขมายกระห้องพ้นแสนเท้าเจี๊ยบเป็นเจี๊ยยุนโฮจิมินเจี๊ยกรมขมายดออ่ำมะสำหรับปัจเจกขมายปลัวเจี๊ยรบบกขยมกันเจี๊ยบำราญยุนยกประยอดยุนเจี๊ยทมเจี๊ยจมห่อแนะนำมันบำราญยุนโดยเวียเวียสำหรับเจ้าเวียตกเจี๊ยสตรายเวียบังคอมขมายเอากระรบทั้งไงเปิลแมกกระดามเปิลปอนเปิลโดยจัดเปิลบุญทาเจี๊ยทั้งไงยุนเฟื่องกลมเมียนกลมเลยขมายเวียบังคอมสลัดเอาเจ้าฮัท ทะเลคาเลสันทิสัญญาปีปอนพรำปอสโปลพิษเลสันทิสัญญาจ่าจ่าเนียนเนี้ยดำใบอายุนตรุตราเล็บปักใดขมายเป็นนุยุนดักเยี่ยมเมียไปตรวจทนเทียนซวยซาก่อขมาสารโหดมกดอสับไงเฮ้ยแต่ตัวโยกบางใดสัมปติเตียนรบเลียนให้ตาปีหนแสนให้บรรจุนจนจิตวีรบเลียนมกรุ่นในสกขมายหนแสนเวตรัยแต่ซอกเช็ดกัดใดกัดปรุงประตูอัดกอดอย่างยืด กอตรอกอกระโจเซอายุนว่ากำห้องเมียนเงียตรมแต่เจียสวาปีนัดปุยยุนบอกบอกปรมประตูแดนแต่ปนกสำหรับสีการสคาบานตรมแต่ดาวชวยชวาเติมมือตีตังปรมประตูได้ยุนมันเอาโจจิต ถ้าหากว่าบ้านจะสำหรับสิการสักข้ามันเห็นจะตกคนสันปะประชิดจนเชื่อสตรีขมายยวนประมลยกได้สามปัจเจียนกายสับประบุญชนะรบเลียนหิตาให้นอมกนจาเวียมบอกรู้ยังอ่านหน้าตะปไตของศกมาครบติดตียวนยกองโกวัดเทียเปเตกับพรเจ็ดขมายดับใบดอกซีเตสจอจำนั้นกอบกระดาวบำราศกุง เวรวนเลอตนเลซาบำพลายไตรบะไซบะซาบำพลายปะริธานบะเจ้าสำรามชูนุมทเวเอาตนเลซาบอะไรไตรอะไรไตรเจียงสามสำรามชนำบอกให้ ยวนไปรอกซีในครองสมบัติขมายกลายปีเวียเจ้าก็ขมายเนียบานสับทั้งไงซอกเฮงบังการการยาลายเป็นไตประเทศสำหรับเจ้าชมูเอายวนเมียนกาการเจียสเจ็ดขมายตามเปียประลอยระบบสามังสีท่าหนังเอายวนมาภัยปรำเมินเนี้ย
miền sản chiết chế khmai đôi chân bạc bạc chế chân chế chào khá bạc chiết xóm răng xì mê bạc xông gỡ lông khá bạc chiết khổng tàng phí ní viếp bùm ách rộng đoạc chiết nâng bạc tế khmai bàn bì gần đắp đáy dôn tì Hồ Chí Minh chế tí xa ká rạc rộng bạc hôn sáng bạc bạc chế chân nâng sạch khmai Tá Hồ Chí Minh cứ chế chân ổng rất xâm ra bạc chế chết khmai tàng mùl viên chế cổ rộng bơ ní bà dông tam xâm đầy xây hà nụ tai xây hà nụ chí quốc rộng hốt đo thằng ai xa lạp Hồ Chí Minh viên chế chân chạc và bọt nè dông lê bạc đầy khmai viên dọc mà nô công và chế công mà ní on ra chết mọc bọc bạc nè đất nôm công mà ní khmai là nghi là ngơ đàm bay lê bạc đầy khmai ตอนนั้นได้อารมณ์หลอกหมายบานคือประเทศเจ็ดขมายได้เฮียนเงือต่อสู้ได้อารมณ์หลอกประเทศหลอกประเทศเจ็ดคือประเทศเจ็ดขมายได้เฮียนประชังยวนพ้องประชังจันพ้องประชังฮอนไซน์พ้องประชังปะสังครัวเจ้าพ้องประชังเรียนเจียนยมตีปีติงโมพ้องตามระยะฉบับอันตรายเจ็ดคืออังกาสหประเทศเจ็ดเกิดปรองเปลี่ยนปารีมาไฟใบตุลาไม่ควรประมรดใจสมมุ่ยเจียมูลธานขมายตรวจต่อสู้ได้ชวนไอ้สั้น ตามกรุ๊ปมัดโชบาเจียปิไซเจียมวยยุวชนประซองและรัตกากรรมกรกะสกอาชีวกโลกวิลยัมทอดไออากะรัตตุสหรัฐอเมริกประจำประเทศกัมพูชาในยุทธาคือสไรเพียบในไอแต่เธอไอประเทศเจ็ดขมายมีนกำลังได้เชี่ยอาวุธสำหรับประเทศเจ็ดขมายโดยชนะขมายตรังเงือบแรงเชี่ยบันตวนก้มบังอ่องคือดับบอประเทศเจ็ดขมายตรัยชบสหกาเจียมวยรบบอกเจ้าขบบอเชี่ยฮอนซานปะประเทศ จนระบอบประเทศในยมตีปีใส่หามันนี่มันนึกสับไงมันเตรียมบรรดาอ้อยแก้มสักข้าซ้อมหลังซีโจโจจ้าจะมวยเจ้าฮอนซานปะประเทศจนบรรโตบัมราณาในกรมยวนตีกรมแต่งใบนี้ผมอาจกรมล็อกปลอดเต้ขมายบานเต้ขมายเตรียมล็อกเนื้อบาบ้าเงือกเชี่ยมหาสุนามิดังฮอนซานปะประเทศจนดังอ่าไม่อาเท้าประเทศผิดทอดเมียนปะสังกรัวเจ้าซ้อมหลังซีแก้มสักข้าเจดามรัวฮอนซานเจียเจ้าลุย สาวแต่บ่าวเวียอาจบรรโตกรุบกรองรับบ้านกับรัวแต่เวียบ้านตัดตัวกาสมกรลมปีซ้อมหลักสีการสคาในปะสังครัวเจ้าบ้านขมายมันเงือบเพื่อปะเดวัตกาชุกเตรมลมระบบจังไรบาดนิเตขมายนั่งมันอาจตัดตัวยกอาจกริบปีโยนบานเตบ้าเยิงผมเงือบเตรียมเตี้ยประเทศเจ็ดขมายผมเบียนสไรเพียบเตบ่อระเตวินิโยกจันยวนเวียนนั่งบรรโตเอากำใจต่อฮอนซานปะประเทศจนหายบรรโต จำมารันยกทนเทียบธรรมเจียตเป็นเตกพรเทียบบำเพ็ญปาริธานขมายนอมอ้อยประจิตจิตขมายบรรโตเวตเนียนคลางลางคลางลางคือยุบจนคือประซองได้สับทงายคลายเชียแนะได้จวมหมกพรัวกาต่อสู่ปัจจุบันคือดำใบยุบจนแต่ทงายกล่าวพรัวประจิตจิตขมายกรบประซองโดยชนะประซองก็ประอองล้อมคะแนนเงือบช่วยอุบาสออุบาสิกาขมายดำใบรัวเมียนสไรเพียบเอาประเทศบางไอกระเรียนสับทงายและรัตกาเมียน เพียบกำซ่าเชียงประซองเชียงยุบจนเชียบไปแซ่ครูบ่งเรียนในกรมหลวงรองชนแต่มาดองพวกขมายเมื่อเคยถ้าพวกเกิดกระแตปีโกนโยบายบนเกิดประโยชน์เจียดมันเห็นเงือบ เข้าไปยึดตะวันที่ในปะสังกัวเจ้าเต้เนรัตกากาปิชนำจัดทรัพย์เกี่ยคลาหางคลังนะเมียนกัตยุคลังเนรัตกาสับทงไงกำปงบะหลงซุ่มกระลมเจียมวยปะสังกัวเจ้าขนองระบบสมเอากรุกซอยกับกรุกในตะเวงมันเยอะโวตากระแม่ขมายนิยธายูกับยูจ้าใต้กลมตุกอ้อยหัวเปิลกรรมกรนั่งจนรองกรุนเรียนเนี้ยเมียนศึกในคลาหางคลังเกี่ยคลายเจียนเนรเรื่องบอมบาระรู้เกี่ยเจียนจนรองกรุ กรุ๊ปประเภทตัวโดยเจเนอเรลกรุ๊ดไดทลีรองกรุ๊ดเอาตลากาในครองจีวเพียบเมียนเนปุ่มบังกอบอไรเกลาธมอกโกลจีแกรงเนสหกรมคายกระเจเซียมเรียบกรงตระเซฮานุละกรรมกอจิตตัวเต้นอกเรียนเงือบเตรียมเตียสมประคายมารอยหกสัปดาห์เมื่อคายทำไมนี่เมียนกรรมกอการตัดจดามประซองสับทงไงต่อตัวรองกรุ๊ปรัวระบบฮอนแซนเพียบาดเวีประหาจังสำหรับโดยประดัดปกุล บทบรรทัดจะได้เนกรอบรรโตรัวอ้อสังเข้มปลัวอัดลอยมันอาจรัวบานมันอาจจะตัวยศติดท้อกินดอมเนื้อทวีจำนะซอกดับใบยกกำลังใจบำราบอร์เต้ปัญญวันสนาหาเจ็ดกายสลบกินดอมเนื้อเงือบยกโกลได้ไอกระเด็จประเทศเจียอัตเพียบตีมวยเสรีเพียบประเทศเจียอัตเพียบตีปีลัทธิประเทศตะปไตในประเทศกัมพูชาเจียอัตเพียบตีใบโดยแต่ปฏิวัติการชุกประกาศเจียยูมักให้ในติครองปารีใน
ประเทศบารังให้ได้ปะในวัดกาชุบานยกตึกดักขนมครอบคันในกรมประชาชิตอันตรากาโยลโปรมโดยสมาคมเนียนเนียเมียนสมาคมตีบนิมิตไอเกจนเนียเนียแตงอรบแตงสหรัฐอเมริกแตงขนมสลบดับเบิลตกเกียร์มูลฐาน สหกรมเอรบเจตุสไดในกาต่อสู้ระบอบขมายเมียนมาไพ่ประเพณีประเทศเจียประเทศเสรีเกี่ยวรวมคณีขนมดำกะเตในสิกได้ทลายการะบอบโลกระบอบแบบสุมันฮอกสะบนสนามไฮหมกดอดไงตีประบุนอุสเพียปีบอลดับบุนนี่คือเจียสิกได้ทลายกาเจียมูลฐานดำใบประเทศเสรีขนมเอรบรวมคณีก่อสร้างสังคมแปะหุบวัตถอชาวเลือสไรเพียบอภิวัตสัตว์กัจสติมนุษย์สำรับ บำราประเทศเชียงในเอรอบคือกิจยกปัญญาดำใบดอสไลปัญหาเนี่ยดำใบก่อสร้างประเทศเอรอบแจ้งมาไพ่ประบายสหรัฐอเมริกคือจะโกลได้ในขมายได้เพราะเชียประเทศเมรบอบสไลลุดลวดเชียนเลื้อนเมียนลัทธิเสรีได้ประชังลัทธิคอมมิวนิสต์ให้ได้เหล่าขนงรัฐธรรมนูญเก็บบันต่อกายหลุมอ้อโดยการรัฐธรรมนูญเก็บจะจานเลือกการสร้างมาไพ่นั้นประเทศออสเตรเลียแคนาดา หลักก็เชียร์โคดาวในปฏิวัติขมายได้เกี่ยวกับน้องประเทศ คอมมอนเวลท์น้องระวงจักรภพอังกฤษเชียประเทศเสรีเมียนนโยบายเสรีดัมเบลอภิวัตสิทธิเสรีเพียบเศรษฐกิจกรุบสิทธิมนุษย์กรุบแปะหุวัปปะทอกรุบฉบับอันตรายเชียดหลักเชียดเสียองการสหประชาชาติหนึ่งกิจกรมเปลี่ยนปารีมาไพ่ใบตุลาเมื่อปอนปรำบุญรอยเก้าสมุยได้ขมายตรยกมกทัวเชียร์มูลฐานสำหรับการต่อสู้คือจะกิจกรมเปลี่ยนดัมเบลบรรจบสังเครียดในกัมพูชาใต้ฮอนแซนปะประชาชนเพลช กบฏเทียบบำราญวิ่งคือบำราโฮจิมิงบำราณานิคมยวนโฮสมัยให้บำราชั้นจะกระปดสัตว์กิจอัดเอียนขมาเพราะชั้นมันก็รบสถิตสไลเพียบปอรับหรือประเทศเชียดเนียนเต้ปะสังครัวเชียดตามสำได้สามรังสีก่อสมอจันทวีเชียอัญญากันดาลนำใบตมเลียเพียบต่อจรอกขมาได้แต่สามรังสีรวนในขนมประเทศเอรอบคือขนมประเทศบารังดัชนีขมาผมอายตกจัดระบอบประเทศเชียดในยมตีปีตกจัดระบอบคอมมิวนิสต์ คนแฟนปะประเทศชนหรือตกจัดนโยบายนโยบายกระบอกปะสังกรุษเจ้าเต้ขมายอาจตกจัดเลยขมายครวนไอ้แต่มวยกดซื้อขมายเนี่ยสนายหาเชิดปัดปัดดาวเยาะปัจจัยประเทศขมายเชี่ยมัจโจบายรมดอกประเทศขมายยุวชนเนี่ยแจ้งปัจจัยเกิดเชี่ยเชื่อเชื่อเตรียมรวมคะแนนต่อสู้ตามอันตรบันไดได้บังการเชี่ยวชุเชี่ยซาระพอดเมียนตามเกฮะสมปอได้ปราศเฟซบุ๊กทวิตเตอร์ ยูทูบตามหลักตะเพียบตามสมัติตะเพียบในประเทศเชียงใหม่ขมิ้นจ้ะนำใบบ่มพ่อมาเตะเชียดนั่งมาเตะอันตรเจ็ดครบทุกที่ขมายตรจองสามกีตามระยะปัจจัยประเทศอันตรบันไดนี้ โดยเฉพาะวัตถุขมายอันตรบันไดได้สับทั้งไงเมียนวัตถุปฏิวัติการชุบสายเจริญรอลทั้งไงสายวัตถุอำนาจปรอดขมายสายเจริญรอลทั้งไงวัตถุขมายปิภพโลกสายเจริญรอลทั้งไงตามอันตรบันไดวัตถุสมบกขมบสายในขนมสกขมายตามรอนลงทิศอากาศหลักดัมเบิลระบบขมายคือระบบปฏิเสธปฏิไอเกเรตนั่งสไรเพียบคือขมายตรยกสถิตสไรเพียบหนังกากรบชันแต่ประเทศเชียดจะทม คือเชียร์ระบบซาเทระนารัตได้ขมายเตยเชื่อเรียกให้กายลำอ้อตามประปอนบอชนาทสไรเนียนเนียเชียบรรดาบรรดาดำใบอ้อยประเทศอาจอันวันลัทธิประเชตไตปัดปัดบานปลัวระบบซาเทระนารัตเชียร์ระบบอาจพลอสถิตสไรเพียบสัมมาเพียบบานชราอ้อยประเชียปรัตเนียนเนียขนงโลกใต้ผมแม่นเป็นในท่าระบบปริเชนในยมเชียร์ระบบบำบัดสไรเพียบประชีเชตหนุ่มไล่ในเอโรปปริเชนในยมโดยเอสปาน อังเลดันมาเบลซิกและก็อาจรวมรัวเฉียมวยระบบซาเทระนารัตเนียนเนียโดยบารังปกติกลอัลมานกรีซได้ต่างอ๊อกเนียนเราขนมสหกุมเอรอบเตยแต่ปงเรื่องสถาบันประเทศตะปไตไอเกเรียเตยบังการอ่อยเมียนสถาบันแบบนี้ครบหลุมดับนะดับใบอาจตกกับอ้อยระบบประเทศการตลับมาเวงบานดับใบประเทศเชียดขมายอาจโดพลันดักนวมบานสรุลโดยเจียโดนดักนวมตามระยะตลาการกัมพูลตามระยะ กาบอชนาวสเพียตามระยะกระดกรอมสไลด์ได้เมียนมันเนสิกาเชียตามกาพดอสไรเพียบอ้อยประชีเชียตครบลมดับทนะดับใบสำรัจจะตามกาบอกประเชียมเตะเรื่องประเทศในตะปไดเจสกอลเรื่องตำนางเรียได้อัดบรรลอมโดยประเทศ
ជាមួយបកក្បត់ជាតិគឺជាអំណាចនៃប្រជាជាតិខ្មែរប្រជាជាតិខ្មែរត្រូវងើបជាបន្ទាន់ដើម្បីមានពេលអភិវឌ្ឍសេដ្ឋកិច្ចរក្សាការពារវប្បធម៌ការពារព្រំដែនបូរណភាពទឹកដីក៏សាងសុខភាពកែលម្អការអប់រំការងារយុវជនទាមទារយកដីធ្លីជូនប្រជាជាតិខ្មែរវិញដើម្បីរក្សាការពារសន្តិភាពតំបន់និងសន្តិភាពពិភពលោកខ្មែរត្រូវនាំគ្នាយល់និងគោរពច្បាប់អន្តរជាតិដោយប្រជាជាតិជឿនលឿនអ្នកក្នុងលោកដែរដើម្បីសុខសំណាងគោលយុវជនខ្មែរនិងក